인생은 뜬 구름 불어오는 한 줄기 바람인 것을, 어머니 품속에서 세상에 나와 얻은 게 무엇이며 잃은 게 무엇이냐, 세상 밝은 빛줄기 본 것만으로 만족해야 할 것을, 하고 싶은 것도 많다더라, 가지고 싶은 것도 많다더라, 다 가져본들 허망된 욕심뿐, 인간의 도리에 어긋나 불행을 초래하고, 향나게 젖어 지자식 새끼 팽개치고 늙어져 병들면 웃잘라고, 피 눈물 흘리기 전에 세상을 밝게 보아 선하게 사시게, 비오는 날 산 위에 올라가 내가 사는 세상을 바라보소, 발 밑에는 안개구름 두둥실 떠가고 모든 게 내 발 아래 있어 목청 높게 부르지 않아도 다 보이는 것을, 애써 찾으려 이곳저곳 헤매였다냐, 어리석은 중생들아, 비워라, 허황된 마음을, 쏟아라, 용서를 구하는 눈물을, 너나 나나 부록의 나이에 낀 것은 배에 기름진 비계 덩어리뿐, 무엇을 더 가꿀 게 있어 그토록 안타깝게 세월을 잡으려 하느냐, 저 황혼이 물들어오면 일천원짜리 소주 한 병 손에 쥐고 바람에 실려오는 불향기의 안주 삼아, 지는 해 바라보며 아쉬움에 흐르는 눈물 세상 구경시키자구나, 여보시게들, 지나가는 여자의 아름다움에 침 흘리거나 쳐다도 보지 말게, 짧은 치마에 현혹되어 인류마저 저버리는 나쁜 짓 행하지 말고, 그냥 무더니 스쳐 지나가는 한 마리 작은 사랑새라 생각하기나, 그리하면 마음에 도닦아 내가 부처인 게지, 그렇지 않은가? 다 바람이 그르라 하네, 가만히 있던 마음을 움직여 그 향기에 취해 세상 한 번 미쳐보라고 어슬프게 맛장구치며 우리네를 갈구네, 다 바람이 그르라 하네, 내 인생도 그 바람처럼 눈 깜박할 때 내 인생의 삶마저 도적질하네, 그래도 좋은 세상 기뻐하면서 노래 부르며 즐거이 살기나, 살다 보면 좋은 일 생기고 살다 보면 웃을 일 생기네, 오늘 새벽에 일어나거든 어두운 창문을 열고 밖을 쳐다보게나, 싱그러운 아침 햇살이 우리를 부를 걸세, 맨발로 뛰쳐나가 시원한 공기를 흠뻑 마셔보세나, 그러면 바람이 불어와 우리네 삶의 해답을 줄 걸세, 인생의 바람이 나를 부르며 그르라 하네, 시원한 공기를 흠뻑 마셔보세나, 그러면 바람이 불어와 우리네 삶의 해답을 줄 걸세, 인생의 바람이 나를 부르며 그르라 하네, 이것이 인생인 것을.